นอนบ่หลับเป็นเหตุสังเกตได้ค่ะ มื้อนี้สาวนุ่นก็เริ่มต้นตั้งแต่ตี 4 พู้นเด้อค่ะพี่น้องค่ะ ลุกขึ้นมานึ่งข้าวเป่าไฟเนาะค่ะ ไผบอกว่านอนบ่หลับเนาะ เฮ็ดเวียกซะเลยเนี่ย นึ่งข้าวเรียบร้อยแล้ว บาดนี้สาวนุ่นก็ทำการทอดหมูได้บาดนี้พี่น้องค่ะ ทอดหมูให้บ่าวเปาห่อข้าวไปกินเฮ็ดงานนำเนาะค่ะ บัดนี้บ่าวเปาก็ตื่นขึ้นไปหาอาบน้ำแต่งตนแต่งโตคือเก่าล่ะค่ะ แต่ว่าข้าวเช้าบ่กินเด้พี่น้อง ติดนิสัยแล้ว เพิ่นว่าบ่อยากข้าวเช้าพะนะ ห่อไปกินหม่องเฮ็ดงานนำหั่นล่ะ โอ้ สำพอบ่มีพุงเนาะว่าซั่น บ่ยอมรับเด้ว่าเจ้าของเป็นเบาหวานพู้นเด้ อันนี้ก็จะเป็นผลงานเมื่อคืนเนาะค่ะพี่น้องค่ะ งัวน้อยผู้ใดบุหลุดออกมา มาหากินข้าวโพดเนาะค่ะพี่น้อง บาดนี้ โอ้ย พู้นน่ะ หลายต้นเติบอยู่เด้ค่ะ ทางหลังก็มีอีก สาวนุ่นถ่ายมาบ่เบิดค่ะ ว่าสิย่างไปถ่ายมันอ่อน ลืมคาวค่ะ ตัดภาพมาที่ตอนแลงหลังเลิกงานเลยแล้วกันนะคะพี่น้องค่ะ เลิกงานมาแล้ว บาดนี้บ่าวเปาก็มาทำการเป่ากวางเป่าหยัง เช็ครถเช็คลาให้มันเรียบร้อย แต่ยามมื้อแลงเด้ ยามมื้อเช้าเพิ่นบอกว่าสิได้นอนเต็มอิ่มว่าซั่น มู้ เพิ่นมีการส่องเบิ่งน้ำมันหน่อยหลายส่ำใดเพิ่นว่า ไคแหน่อยู่ ข้อยว่าไคอยู่บ่ได้อยู่แต่มื้อวานนี่ว่าซั่นดอก เอา มื้อนี้ก็ทำการเติมน้ำมันไว้แต่ยามมื้อแลงเลยเนาะค่ะ นี่แหละค่ะวิถีชีวิตคนทำงาน โอ้ย พู้นน่ะ เบิ่งหมู่เจ้า เบิ่งบ่าวเปาเฮ็ดน้ำมันเหี่ย ข้อยละจ่มว่าซั่น ข้อยละเสียดายคัก อิหยังหมู่จักอันดูแลรักษาแบบดีส่ำนี้ก็เฮ็ดเหี่ยว่าซั่นดอก เพิ่นบอกว่า โอ้ย บ่เหี่ยพอลิตรดอกพะนะ ข้อยละงึดหลาย